ปี๋ วันจันทร์เปิ้นจะมีลาภ วันเสาร์เป๋นวันอุบาทว์ แต่โศกเศร้าโศกี เปิ้นว่าวันอังคาร อาทิตย์จะบ่ดี อาทิตย์จะเด่นทีจะมีเคราะห์ขนาด คนเกิดวันศุกร์ มหาสมบัติ เปิ้นว่าวันพฤหัสโลกาวินาศ วันอาทิตย์มีเคราะห์ วันจันทร์มีลาภ ต๋ามเปิ้นประกาศหนังสือปฏิทิน เนี่ย ในหนังสือพิมพ์ ใช่ลูก วันใดละมีภัยละ วันใดละมีเคราะห์ ก็คือสะเดาะล้างมือ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยม พุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านเจ้าอาวาส และต้านผู้อำนวยการสถานีวิทยุวัดฝายหิน และผู้ควบคุมดูแลเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ต้านเจ้าพระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุต่างๆ ตี้ตางต้านผู้อำนวยการได้ลิงก์สัญญาณออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร สาธุชนญาติโยมทุกๆ รูปทุกๆ ท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิศวัตร วรกิจโจ ตลอดจ๋นเฟซบุ๊กไลฟ์ของญาติธรรม ญาติโยม FC ทุกๆ รูปทุกๆ ท่าน ตี้ได้เข้ามาแล้วก็ได้เมตต๋าจ้วยกั๋นร่วมกั๋นเผยแผ่น้ำธรรมกำสอน โดยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์สิ่งดีๆ นี้ ไปยังหน้าจอของทุกท่าน ของเปื้อนๆ ของท่านตังหลาย อันเป๋นก๋านหื้อธรรมะเป๋นตานได้แหมตางนึ่งเน่อ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็นำเอาเสียงธรรม นำเอารายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ก็เหลือเวลาแถมบ่กี่วันเนาะ ก็จะเข้าสู่ช่วงของเทศกาลมหาสงกรานต์ ปี๋ใหม่ไทย ปี๋ใหม่เมือง กั๋นอย่างเต็ม เต็ม เต็มร้อย ในช่วงนี้ก็เป๋นช่วงของก๋านตระเตรียม เตรียมความพร้อม เตรียมครัวกิ๋นครัวตาน เตรียมสิ่งของต่างๆ ตี้จะได้กิ๋นได้ตาน ได้สุมาคารวะ ขอศีลขอปอน สระเกล้าดำหัว ผู้มีพระคุณ มีปิต๋ามารดา ป้อแม่ ป้ออุ๊ย แม่หม่อน ครูบาอาจ๋ารย์ผู้มีพระคุณ ต๋ามประเพณี ต๋ามจ๋ารีตฮีตฮอย ตี้บรรพบุรุษบรรพชนเฮาได้ประพฤติปฏิบัติเป๋นเยี่ยงอย่างเป๋นตั๋วอย่าง สืบทอดมาจ๋นเถิงยุคหมู่เฮาเจ้าข้าตังหลาย อันเป๋นลูกเป๋นหลาน ได้สืบทอดกั๋นไป เป๋นจ๋ารีตฮีตฮอยประเพณีตี้ดีงามยิ่ง ดังนั้น ในช่วงนี้ก็ตระเตรียมกั๋นไป แล้วก็อากาศก็เริ่มจะฮ้อนพ่อง ก็ค่อยๆ เดี๋ยวแหมบ่กี่วันก็จะได้เล่นน้ำเล่นท่ากั๋นเต็มอัตรา ทั้งๆ ตี้ตางเจียงใหม่เฮา เดี๋ยวนี้เปิ้นประกาศตั้งแต่วันตี้ 1 เมษายน เข้าสู่ช่วงของเทศกาลมหาสงกรานต์ไป หลายวัดหลายวา หลายบ้านหลายจองเนาะ เปิ้นก็มีกิจกรรมอันสำคัญนี้ บ่ว่าจะเป๋นขนทรายเข้าวัด ก่อเจดีย์ทราย ปักจ่อปักตุง ตลอดจ๋นตานไม้ก๊ำสะหลี ก๊ำโจกจะต๋าปารมี ตลอดจ๋นมีกิจกรรมสืบโหราจะต๋า สะเดาะเคราะห์เลาะนาม เหล่านี้เป๋นต้นเนาะ ซึ่งบางวัดก็จะจัดกิจกรรมบ่เหมือนกั๋น แล้วแต่แต่ละท้องตี้ แต่ละแห่งเปิ้น ตางสมภารเจ้าวัด ตางคณะกรรมการ ตางญาติโยมศรัทธาเปิ้นจะตกลงกั๋น นี่ก็นำเรียนแจ้งญาติโยมศรัทธานาบุญเฮาจ้วยกั๋นสืบสานประเพณีอันดีงามนี้ ฮักษาวัฒนธรรมประเพณีอันดีงามนี้เอาไว้ โดยเฉพาะแล้วในช่วงของปี๋ใหม่ สิ่งสำคัญตี้สุดก็คือ ก๋านสุมาคารวะ ขอศีลขอปอน สระเกล้าดำหัว ขออภัยโต้ษต่อผู้มีพระคุณต่างๆ แล้วก็ตี้หันอันนึ่งก็คือเป๋นวันกตัญญู เปิ้นก็จะมีก๋านทำบุญตานขันข้าวขันน้ำ ตลอดจ๋นบังสุกุล ฮูปถ่ายกากระดูกกาผ้าเก่าป้อแม่กั๋นนี่ ปี๋ไหนเปิ้นก็จะเอามาสระสรงสรงน้ำเหียครั้งนึ่ง หลักๆ นะ แต่บางท่านเปิ้นก็ทำตลอด อันนี้คือกิจกรรมสำคัญ ก่อเจดีย์ทราย ขนทรายเข้าวัด หมู่นี้ บ่ใจ้ว่าปี๋ใหม่ก็คือเล่นน้ำนี่นะ โดยเฉพาะเป๋นห่วงลูกหลานเยาวชนคนดีของเฮา บ่าเดี่ยวนี้เขาจะบ่ค่อยฮู้ว่ากิจกรรมปี๋ใหม่เปิ้นเยียะอะหยังพ่อง อย่างเมื่อก่อนนี่มันจะตำข้าวแป้ง แป๋งข้าวหนม เต๊กข้าวแต๋น เตรียมไว้ เดี๋ยวนี้ก็ซื้อเนาะ มันก็เปลี่ยนไปต๋ามกาลเวลา จะใดก็ต๋ามเจิญจวนทุกท่านเน่อ ได้ฮักษาจารีตฮีตฮอยอันดีงามของเฮาไว้ตวย ก็วันนี้ขอน้อมต้อนรับทุกท่านเน่อ ตางหน้าจอเฟซบุ๊กไลฟ์ ตอนนี้ก็มากั๋นหลวงหลาย เข้ามากั๋นนัก เจริญปอนต้อนรับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ โดยซิว โยมสลินทิพย์ บุญเลิศ โยมแม่ปั่นมีงานเนาะ ตอนนี้ก่ำลังเข้ามาตางหน้าจออยู่ เดี๋ยวก็คงจะตวยกั๋นเข้ามาโละๆ เนาะ ก็เรื่องราวต่างๆ ข่าวสารงานบุญก็เดี๋ยวก็ไปปะกั๋นต๊ายรายก๋าน ตอนนี้ก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อน ฟังน้ำฟังธรรมพระธรรมเทศนาปื๊นบ้านล้านนาเมืองเหนือ ในเรื่องของฮูกฟ้าแมงคาน แต่ว่าตุ๊ลุงก็ขอสุมาอภัยเนอะ หายไปหนึ่งวัน แต่ว่ามีเทปมาอยู่ เพราะว่าอย่างตี้ได้บอก บางวันก็สุขภาพร่างกายบ่ค่อยเอื้อ บางเตื้อก็หิวอ่อนเพลีย เพราะว่าศาสนกิจหรือว่าเตรียมก๋านเตรียมงานตี้วัด ก็บางวันก็ต้องหายไปพ่อง ก็ในเรื่องราวของฮูกฟ้าแมงคานในต๋อนตี้แล้ว ลำดับลำดามาเถิงตี้โพธิสัตว์เจ้าแมงคาน และก็รามเสนากู้บุญบารมี ตึงสองจะไปตวยติดต๋ามเซาะหาพรหมจารี ตี้เมืองป้อพญาแถนพรหมปู๊น ในระหว่างตางบ่ว่าจะผ่านแถนหวาน แถนลอ แถนคำหมู่นี้ ก็ไปปบไปปะใส่ลูกสาวของพญาแถนตังหลาย จ๋นก็มีด่านนึ่ง ไปปบไปปะใส่ลูกสาวป้อพญา เกิดความสิเนหาฮักใคร่ สุมาเต๊อะ ถ้าเป๋นภาษาบ่าเดี่ยวก็คือจ๋นเถิงขั้นได้เสียกั๋นนี้เต๊อะ แม้กระทั่งม้า ม้าตี้เป๋นยานพาหนะอันสำคัญจะนำปาไปเมืองอะไรพรหม ก็ต๋าย เพราะว่าเอาไปมัดไว้ เอาเจือกเหล็กมัด เอาไฟมาสุม โดยจุดประสงค์ก็ดีนะ สุมไฟแก้หนาว แต่ว่าไฟมันลาม แล้วก็ม้าก็หนีบ่ได้ เพราะโดนเจือกเหล็กมัดไว้ สุดท้ายก็ต๋าย ตึงสองก็เกิดความโศกาอาดูร สุดท้ายมาตึงภรรยาตี้เป๋นลูกสาวป้อพญาแถนก็อินดู ก็เลยหื้อนางก่อมใจ๊บริวารได้นำปาเอาตึงสอง คือแมงคานแล้วก็รามะ คือไปส่ง ไปเซาะหายังจันตะเตวี คือบรรลุวัตถุประสงค์ ตึงสองได้เดินต้าเดินตางไปเถิงเมืองตะไหลพรหม แล้วก็ไปปบไปปะใส่ป้อฤๅษี ไปเถิงหาป้อฤๅษีก็ไปนบขาบไหว้ต๋ามประเพณี อันเนี้ยญาติโยมตังหลาย เปิ้นว่าไปลามาไหว้ เข้าต๋ามตรอก ออกต๋ามประตู๋ นี่คือสิ่งตี้ดี ลูกหลานเน่อ ฟังไว้ ควรจะเอาไปปฏิบัติ ไปตี้ไหนก็ต๋าม ก็ต้องเข้าต๋ามตรอก ออกต๋ามประตู๋ นั่นก็คือเข้าบ้านเข้าจองเปิ้น บ่ว่าจะไปบ้านเปื้อนบ้านฝูง บ่ว่าจะไปวัดไปวา ไปตี้ไหนก็ต๋าม ไปเถิงก็ต้องไปไหว้ไปสา ไปรายงานตั๋ว ถ้าไปบ้านเปื้อนก็ไปบอกหื้อป้อหื้อแม่เปิ้น เข้าไปต๋ามตี้จะปิ๊กก็หื้อไปล่ำไปลา อันเนี้ยเป๋นสิ่งตี้ดี เป๋นสิ่งตี้ควรปฏิบัติ บ่ใจ้ไปก็บ่ลา จะมาก็บ่ไหว้ ไปไหนก็บ่บอกบ่กล่าว อันนี้ใจ๊บ่ได้ บ่ว่าจะอยู่ตี้ไหนเน่อ แม้กระทั่งในวัดวาอาราม ลูกพระ ลูกเณร ลูกตุ๊ ลูกพระตี้ฟังตุ๊ลุงอยู่ก็ต๋าม จะออกวัดออกวาก็ต้องบอกต้องลาสมภารเจ้าวัดเปิ้น ปิ๊กมาแล้วก็ต้องไปล่ำไปลา เนี่ยเป๋นสิ่งตี้ดี น่าสรรเสริญ น่าปฏิบัติ จะไปก็ไป จะไปก็บ่ลา จะมาก็บ่ไหว้นะ ตึงสอง นั่นก็คือย้อนเถิงรามะกับแมงคาน ก็ไปหันป้อฤๅษี ก็เข้าไปกราบไปไหว้ ไปฝากตั๋วเป๋นลูกศิษย์ลูกหา เปื้อตี้จะได้ศึกษาศิลปะวิทยาต่างๆ ป้อฤๅษีก็หันว่า เออ กิริยามารยาทน่าเลื่อมใส กิริยามารยาทบ่งบอกเถิงผู้มีก๋านศึกษาดี เปิ้นก็เลยฮับไว้เป๋นลูกศิษย์ลูกหา ตึงแมงคานและก็ตึงรามเสนาก็ปฏิบัติปัดปู๋ป้อฤๅษี ในต๋ามฐานะเป๋นครูบาอาจ๋ารย์ เป๋นลูกศิษย์ลูกหา โดยก๋านตี้เข้าไปยืนคอยฮับใจ๊ โดยก๋านเตรียมน้ำเตรียมท่าเตรียมหยังสะปะ ต๋ามหน้าตี้ของลูกศิษย์ลูกหา เปื้อตี้ทดแทนบุญคุณ ป้อฤๅษีฮับไว้แล้วเปิ้นก็เริ่มแนะนำพร่ำสอนต่างๆ อย่างเปิ้นหื้อเป๋นข้อคิดแนวธรรมะ ในต๋อนก่อน เปิ้นบอกว่า หื้อเจ้าตึงสองเนี่ย ได้ตี๋งัว 3 ปัน ข้อตี้สอง หื้อหมั่นมนปูนไว้เหนือมือ ข้อตี้สาม หื้อหมั่นจ๋ำเริญ มนต์น้ำส้มป่อย มนต์น้ำส่วยหน้าตบหัว หมู่นี้ รามะเสนากับแมงคานก็ฮับเอากำตี้ป้อฤๅษีเปิ้นได้บอก ได้ชี้ ได้แนะไว้ แต่ว่าก็ยังมีความสะหลั้งสังก๋า มันเป๋นจาใด ตี้เปิ้นบอกหื้อตี๋งัว 3,000 4,000 น่ะ มันเป๋นอะหยัง มันเยียะจาใด แล้วก็เปิ้นจะตวายกั๋นเป๋นปริศนา หื้อเฮาได้นำไปกึ๊ด หื้อไปแกะเอา นี่นะ ไปแกะเอา แต่ว่าแกะได้ก็บ่ได้ สุดท้ายก็เลยมาถามป้อฤๅษี ป้อฤๅษีก็เลยแถลงข้อกึ๊ดธรรมะตี้ได้บอกไว้นั้น ตี้ตี๋งัว 3,000 สี่ตี๋นมันยันอยู่บ่ได้ ต้าวล้มไขว้ อันเนี้ย ความกึ๊ดก็คือ เปิ้นหื้อมีโยนิโสมนสิการ ตริตรองพินิจพิจารณาในสิ่งตี้ผิดชอบชั่วดี ก่อนตี้จะทำอะหยังพินิจพิเคราะห์ตริตรองเหียก่อนว่ามันเป๋นจาใด มันดีกา มันบ่ดีกา มันผิดเพราะสิ่งไหนทำลงไปแล้ว มันจะเดือดร้อนก่อ มันจะเดือดร้อนตั๋วเก่าเฮากา หรือว่ามันจะเยียะจาใด เปิ้นหื้อพินิจพิจารณาดูหื้อดี ตี้สำคัญก็คือฮู้จักอันไหนเป๋นบุญ อันไหนเป๋นบาป อู้ง่ายๆ ย่นย่อก็คือ ฮู้จักบาป ฮู้จักบุญ ฮู้จักคุณและโต้ษ ควรทำ บ่ควรทำ อันนี้เป๋นข้อเก๊าตี้เปิ้นได้แนะนำหื้อ อันตี้สอง หื้อมนปูน มนปูนไว้ตี้เหนือมือ ก็คือหมั่นหื้อศึกษายังศิลปะวิทยาการต่างๆ เพราะว่า ฮู้จักก๋านใจ๊จ่าย ยิ่งอย่างตี้เปิ้นบอกน่ะ เงินทองตี้เฮาดี ตี้เฮามีอยู่ หื้อแบ่งเป๋นสัดเป๋นส่วน ส่วนนึ่งเอาเลี้ยงตั๋วเก่ากา เลี้ยงป้อเลี้ยงแม่กา เลี้ยงลูกเลี้ยงเต้ากา เอาใจ๊หนี้เก่า เอาขว้างลงเหว อย่างตี้เฮาได้ยินตี้ครูบาอาจ๋ารย์เปิ้นบอก แบ่งเป๋นสัดเป๋นส่วน เงิน 100 น่ะ บ่ใจ้กิ๋นจ๋นเสี้ยงหมด ต้องแบ่ง 25 บาทนี้เอากิ๋น 25 บาทเอาไว้ 25 บาทเอาเลี้ยงป้อเลี้ยงแม่ 25 บาทนั้นก็เอากิ๋นตานไป แบ่งเป๋นสัดเป๋นส่วน เฮาจะบ่ตุ๊กข์ ฮู้จักแยก ฮู้จักแบ่งสรรปันส่วนไป บางพ่องนี้ได้ 100 จ่าย 120 เนี่ย อันนี้คือข้อตี้สอง ข้อตี้สามก็หื้อหมั่นมน เปิ้นบอกอันตี้สามนี่ก็คือ หื้อหมั่นจ๋ำเริญมนต์ยำต่างๆ หื้อมนต์น้ำ หมั่นมนต์น้ำส่วยหน้าตบหัว นั่นก็คือหมายถึง หื้อหมั่นไหว้พระสวดมนต์ สิบประกูลมนต์ยำต่างๆ ก็หื้อหมั่นมีไว้กับตั๋ว ท่องบ่นจ๋ำเริญ มีศีลมีธรรม อันนี้เป๋นกำตี้ป้อฤๅษีได้แนะนำพร่ำสอนตึงสอง ตึงสองก็ฮับเอาแล้วก็ฮู้ในความหมายต่างๆ เหล่านั้น จากนั้นไปตึงสองจะต้องได้รับมนต์หรือว่าได้ฮับความฮู้จากป้อฤๅษีแล้ว เหตุก๋ารณ์ตังหน้านั้นจะเป๋นจาใด ก็เจียเจิญเจริญปอน สาธุชนญาติโยมตังหลายได้ติดต๋ามฮับฟังพระธรรมเตสนาพื้นเมืองเหนือในเรื่องฮูกฟ้าแมงคานในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมทาดาฟัง ยังรัสธรรมเตสนา ฮูกฟ้าแม่งคานลำดับกั๋นมาแถมแล้วเล่า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมทาดาฟังต่อไปไปหน้านี้แลนา เตปิ อันว่าสองขาหนุ่มเนา หากได้อยู่ปฏิบัติบ่ฤๅษีเจ้า ทุกค่ำเจ๊าเป๋นอาจิณ ส่วนพระฤๅษีก็บอกสอนยังสาธศิลป์ตังมวล แก่หนอ ตัสสะ แก่หนอ แก่หนอเจ้าฟ้ากับเสนา หนอลาบ่ได้ปกงำ บอกตังมนต์ยำวิเศษ สาตรเปตของวิเศษ ดาบกัญไชยตังของเตียมใจ๊เกือกแก้ว แก่เจ้าผ่องแผ้วผู้บาน และเสนาหารรามฟ้า รามฟ้าส่วนสองหนอลาก็อยู่ปำเริญพระฤๅษีครบ 3 เดือนดี เมียนไขว้สองแก้วไทย ก็อำลาเปื้อจักไปแสวงหานางพรหมจารี ก็มีวันนั้นแลนา ในกาละยามนั้น ส่วนอันว่าพระฤๅษีก็จากกำดีตอบถ้อยว่า เจ้าตะว่าตาตะ ดูกาละลูกน้อยตังสอง อันว่านางบัวตองพรหมจารีนั้นเป๋นเจื้อจั๊นกษัตรายศใหญ่ อันต๋นพระเงาไทยตรัยพรหม กันว่าเจ้ายังพารมใคร่ปะหัน หื้อปากั๋นไปอยู่ท่าบนดอย แล้วไปกับหมู่พวกข้าน้อย อันส่งใบกล้วยและใบตอง เจ้าก็หากองไปกับหมู่ข้าใจ๊ ก็หากจักได้หันนางพรหมจารีก็มีแลนา ตะตา ในกาละยามนั้น สองเจื้องจั๊นกุมารก็น้อมนมัสการน้อมไหว้อำลา ต้านไทยฤๅษีก็ว่าขอป้อฤๅษี จุ่งอยู่สวัสดีเตี้ยงเต้า สองข้าลูกเต้าขออำลาไป กั๋นสุดวิสัย ก็จักคืนมาเปิ้งบุญฤๅษีเจ้าป้อ ส่วนว่าเต้าหน่อไทยฤๅษี ก็หื้อปอนดีวิโรจน์ว่าหื้อสองเจ้ามีใจ๋ยะโจค ป๊นจากความตุ๊กข์โศกภัยมาร จุ่งมีความสำราญบ่เศร้า อายุยืนเตี้ยงเต้า ตี้ข้าแด่เต๊อะเน่อลูกเหยก็มีแล ยามนั้นสองหน่อจั๊นกุมารก็อำลาจากสถานตี้นั้นแล้ว เตียวสอดดันไปต๋ามมรรคา อ่านนับสังขยาว่าได้ 100 โยชน์ ก็ไปเถิงแดนโขง แดนโขดปูผาห้อมห้วย ดันดงป่ากรวยไพรดำ เป๋นดงตันหนาเนิดหากกุมมือเต๋มตัน ในเขตขันตี้นั้นหากเป๋นตี้ตินเขา โพดไปรอดปางเศร้าตี้ยังจอด ดันเข้าไปรอดยังหมู่นางน้อย อันส่งกรวยและใบตองกั๋นว่าสองเจ้า ไปรอดแล้วก็ไปยังจอดบนศาลา ก็ปากั๋นไปหานายจ่าบ้านแล้ว จ๋ากล่าวตานกำดี ไขขีญากล่าวถ้อยว่าสองข้าน้อย ขอเปิ้งบุญเจ้ายังอยู่เศร้าแลงก่อนแลว่าอั้น ตัสมิงกาเล ในกาละยามนั้น ส่วนอันว่านายจ่าบ้านก็จ๋าตอบตานกำดีว่า ตาตะดูรา สองเจ้าหนุ่มน้อยขอจุ่งก้อยอยู่กับเฮานี้ต๋ามสบาย เฮาจักปาเอาเจ้าตังสองไปแสวงหาใบตองและกรวย เปื้อจักเอาไปถวายแก่ป้อเจ้า อันเป๋นป้อแห่งนางพรหมจารีในมหาปุรีเวียงแก้วว่าอั้น แย้มนั้นอันว่าเจ้าฟ้าแมงคาน พร้อมกับเสนาหารแห่งเจ้าก็ฮับเอากำแห่งนายบ้านดีหลี สองขาเจ้าก็หากอยู่อาศัยในบ้านแห่งนั้นนับขอบจันทร์หลายคืนวันแต่เล่านา ยังมีในวันนึ่งก็ปากั๋นออกไปแสวงหายังกล้วยและใบตองในกลางป่า ยามรุ่งเจ๊าก็กว่าดงนา ต๋ามฝูงล้อมคาป่าห้วย เปื้อเซาะหายังกล้วยและใบตอง ได้ตังดอกบัวตองและบัวขาบ ตังดอกไม้กุหลาบสะบันงาม ตังดอกจ๋ำปาจ๋ำปี๋ หอมอ่อน ดอกมะลิซ้อนอุ่นอ่อน ตังดอกเอื้องมอนไข่ต๋าควาย ดอกเอื้องสายเอื้องเผิง กาบย้อยเนิ้งแวดเวียนวง มีตังดอกสามปอยดง และสามปอยบาน ตังดอกฟ้ามุ้ยบ่หยุดหย่อน ยานสีเขียวอ่อนเรียง จ๊างดำจ๊างแดงเรียง ยามมาจ้อเซิงไกวแกว่งเนิ้งปงขอนใบ ป่งสอนใบกั๋นว่าเจ้าเก็บได้ต๋ามใจ๋แล้วก็มัดหาบเตียวมา กั๋นยามจะใก้ค่ำต๋าวันตกต่ำลงแลง ต๋าวันแดงใก้ค่ำจึงไปลอดเขตบ้านกามา แล้วก็ไปไหว้สานายจ่าบ้านก็มีแล ตี้นั้นนายจ่าบ้านก็บอกหื้อสองเจ้า ได้ฮู้ว่าในวันพูกเจ๊าจุ่งปากั๋นนำเอาไปถวายแก่พระเจ้าตรัยพรหมว่าอั้นก็มีแล ปุณณติวเส ในวันรุ่นนั้นและรุ่งเจ๊า สองพระหน่อเนาก็ปากั๋นหาบเอายังกล้วยและใบตอง ตังดอกไม้ตังผ่องบ่น้อย นำไปถวายแก่พระยอดสอยตรัยพรหม ในมหาปุริโรมนิเวศ ยามเมื่อเถิงในวายตี๋ค่ำแล้ว ส่วนนางหน่อแก้ว จื้อว่าพรหมจารี หากสะหากจัดแต่งดี ต๋ามโกมไฟตี้บนหอใจ๋ ผาสาทยามนั้นเจ้าน้อยราชแมงคัน ก็สัตต๋าหันนางแก้วยอดซอย จื้อว่าพรหมจารี ส่วนเจ้าแมงคันก็มีหัวใจ๋ป๋านดั่งจักแตก ฮ้อนรายแรกดั่งไฟโลน เกิดความกังวลบ่น้อย ส่วนอันว่าเจ้ารามเสนา จึงจวนเอาเจ้านอราแมงคันขึ้นไปสู่บนตี้อยู่หงก๋อง แล้วก็จวนกั๋นกิ๋นข้าวก๋ากั๋นกิ๋นอิ่มแล้วก็ลวดม้อยหลับไป ยามนั้นฝูงหมู่นายเสนา ก็ได้สัญญากั๋นโห่ฮ้องตี๋ยังปาดก๊องและก๋องใจ๊ ตังเสียงสะระไนสนั่นก้อง ดังตั๋วต้องตะไลพรหมเปื้อปู๋จาต๋นเต๊า ว่าเต๊าต๋นพรหมหน่อไทย อันเป๋นตี้ไหว้ปู๋จากั๋น ว่าเสร็จก๋านเมียนแล้วก็ปากั๋นกาดแก้วไปสู่ตี้อยู่ใผมัน ก็มีวันนั้นแลนา ราตรียาในก๋างคืนนั้น ไกลลงสายฟ้าปุ้งขึ้นมา ส่วนต๋นกษัตรา ตื่นขึ้นมาแล้วก็เรียกเสนาแก้วตันใจ๋ว่า ดูราเสนาในหมู่เจ้า จุ่งรีบไปตี๋ก๋องเอาอุ่นเมืองบ่เซา จักหื้อนางหน่อเนาพรหมจารีฟังว่าอั้น ยามนั้นเจ้ารามเสนา ก็ไหว้สายังพระบาทเจ้าว่า กาละยามนี้เล่าบ่ควรตี๋ ยามนั้นพระบาทไทยต๋นใหญ่จึงขับใจ๊หมู่เสนา ว่าจุ่งไปเร็วราอย่าจ๊า ยามนั้นเสนาเจ้าฟ้าบ่อาจขัดขืน จึงรีบไปตี๋ก๋องใจ๊อาตัง ดังตะตวนเสียงก๋องดังม่วนเรียกนางพรหมจารี อุปมาดัวดังว่า ดูรานางสารีกัญญาเลอเหยพระฟ้า บัดนี้นางหน่อลามาละตั๋วปี้ไว้ในโลกจุมปู นางบ่อินดูตั๋วปี้อาย บัดนี้ปี้ได้จอมนาลอ จอมมาลอดห้อยห้องหอใจ๋ เถิงในเมืองตะไลพรหมนี้แล้ว หรือว่านางแก้วใส่ใจ๋ มีกู้ค่าเปิงเป่า ดูลานางนงเล่าเหย หน่อไทยนางได้ ละปี้ไว้บ่อาลัย กูปี้มาตี๋ก๋องใจ๋ เปื้อหื้ออุ่นงันใจ๋น้องแก้ว ตั้งแต่นี้ไปแล้วขอน้องแก้วจุ่งอยู่ตี้ข้า บนผังกาผาสาทในห้องราชตะไลพรหมว่าอั้น เสียงก๋องนั้นดังเป๋นดังเสียงเพลงขับเข้าไปลอดหูนางพรหมจารี ก็มีสันนี้ก็มีแล สาปิสะปังสุตวา ยามนั้นนางพรหมจารีได้ยินเสียงตี๋ก้องใจ๋ นางก็มีใจ๋จมบาน ก็สะดุ้งโดยอาก๋านเสียงก้อง ยามนั้นสะหลีบัวตองจึงร้องเรียกยังเสนาพรหมเทพมาไว ว่าเจ้าจุ่งรีบไปดูยังโรงก๋องตี้นั้น ว่ามีเหตุอันสันใด หรือว่ายังมีใผมาตี๋ยังกลองเภรี เสียงม่วนเสียงก้องร้วนวอนใจ๋ ยามนั้นเสนานายพรหมเทพได้ยินเสียงนางแก้วเกศไขจา ก็รีบไกล่กล้าบ่จ๊า ฟั่งฟ้าวกว่าสับปันเถิงโรงกั๋น โรงกั๋นก้องใจ๋ ก็บ่หันใผสักผู้ เถิงเล็งทีแต๊ไปมา ก็หันเจ้าหน่อกู้สองคน อันนอนอยู่หั้นดีหลี เสนาจึงถามว่า ดูราเจ้าตังสอง หันใผมาตี๋ก้องอันจา ยามนั้นพระหน่อหล้าตังสอง จึงจาว่า ตู่ข้า บ่หันใผมาตี๋ก้องใจ๋แห่งนี้ ยามนั้นเสนากล่าวจี๊แถลงไข ว่าบ่มีใผก็สูสองคนนี้แหละหากมาตี๋ก้อง กั๋นเสนากล่าวแล้วก็รีบไปบอกแก่นางพรหมจารี หื้อฮู้จุประก๋านก็มีแล ยะถา และมีในกาละเมื่อใดดังอั้น ตะตา ในกาละยามนั้น ส่วนอันว่าพระหน่อจันทร์แมงคาน พร้อมกับเสนาหารตู่เจ้า ก็ปากั๋นโศกเศร้าอาลัย เถิงยังนางสายใจ๋พรหมจารี นางแก้วว่ายามใด และนางจักกาดแก้วยุริญาติออกมาจากห้องราชเวียงวาม บัดนี้หมอกเหมยก็มากุ้มแวด บ่หันติสะตังแปดตังใด มาปูนสังเวชใจ๋แต่เล่า บัดนี้จะต๋าเก่าอับจ๋น สันใดก็มาหัน ก็มาหนักอก กับกี้ตุ๊กข์หนักหนีบหัวใจ๋ต๋น ยามจะต๋าลงมาเป๋นดังอี้ เหตุใดละหนีจากป้อแม่วงศาคกุล เหาะดั้นสูนมาป้อมเมฆฟ้า ลัดดั้นกว่าดงไพร หนตางไก๋ บ่ใจ้ไก๋ ทันลัดป่าไม้ดงดอน ลัดป่าดงจอน ป่าใหญ่หนามจ่องเกี่ยวกาญา เปื้อเซาะหาจายาพรหมจารีเมียมิ่งแก้ว บ่สมดังคะนิงแล้ว ดังกำผาถนา สองเจ้าก็มาร่ำไรไปมาบ่แล้ว เพราะอาลัยนางแก้วพรหมจารีก็มีวันนั้นแลนา ตะมัตถังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าพระสัพพัญญู ต๋นเป๋นครูล้ำเลิศ นายโก พุทโธ พระพุทธเจ้าต๋นผาเสริฐนำ ต๋นนำสัตว์โลกและเตวดา ตังหลายมวลหมู่ หื้อเข้าสู่มหาเนรปาน ประกาเสนโต พระก็ไขบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า มหาสัตโต จะราโม ปัจจาคะโต วะ อาจาริยันติ ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย ต๋นทะลงยังศีลสายบ่เศร้า ยามนั้นพระหน่อเนาแมงคาน กับเสนาหารกู้แห่งเจ้า ก็ปากั๋นปิ๊กปอกเต๊าคืนไปสู่ยังสำนักพระราศีธรรม ต๋นป้อกั๋นไปเถิงแล้วเล่า สองหน่อเจ้าก็ไปนบขาบไหว้พระราศีว่า ภันเต ข้าแด่พระป้อเป๋นเจ้า บัดนี้ข้าลูกเต้าได้ปิ๊กไหว้นาคืนมาอยู่กับต๋าปะสาป้อเจ้าว่าอั้น ยามนั้นพระราศีธรรมต๋นป้อก็กล่าวกำไจยมังคละว่า จยตุภวัง ไจยมังคลัง ดังนี้ ดูกราลูกฮักตังสอง ตั้งแต่กาละบัดนี้ไปเล่า ขอหื้อสองเจ้า จุ่งมีไจยมงคลอยู่สุขสวัสดีเตี้ยงเต้าตี้ข้า อายุ 120 วรรษา ขาบสมปานแด่เต๊อะว่าอั้น ก็มีวันนั้นแหละนา นิฏฐิตัง ขีญาอันกล่าวเตสนายังธรรม ฮูกฟ้าแมงคานผูกถ้วนเจ็ด ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาฮูกฟ้าแมงคาน ลำดับก๋านเถิงผูกถ้วนตี้เจ็ด จบปริเฉทโป่งวางไว้เต้าอี้ก่อนเนาะ โดยเวลาเฮามีจ๋ำกัดปะกั๋นเพียงวันละ 1 ชั่วโมง ก็เหลือเวลาแถมน้อยเดียว เรื่องราวในต๋อนนี้ โพธิสัตว์เจ้าแมงคานและรามะกู้บุญ ได้ไปปบไปปะป้อฤๅษี ป้อฤๅษีก็ชี้แนะชี้นำบอกวิธีก๋านตี้จะไปปะพรหมจารี ว่ามีวิธีก๋านจาใด เปิ้นออกบ้านออกหอไปตี้ไหนตางใด แนะนำพร่ำสอน แนะนำชี้ตางหื้อหมด ซึ่งในต๋อนนี้ ตึงสองก็ไปเถิงหอ หรือว่าไปเถิงผาสาทของแม่นางพรหมจารี แล้วก็ได้ฮู้ได้หัน แต่ว่ายังบ่ได้อู้ได้จ๋ากั๋นเตื้อ ไปตี๋ก๋องใจ๋หั้น ก็เดี๋ยววันพูกเนาะ ในต๋อนต่อไป ตุ๊ลุงก็จะได้สรุปในต๋อนนี้ เพื่อตี้จะได้ติดต่อประสาท ติดประสิทธิ์ประสาทต่อเรื่องราวกั๋นไปเนาะ เพราะนั้นก็ก้อยฟังสรุปในต๋อนต่อไปเนาะ วันนี้ก็โป่งวางไว้เต้าอี้ก่อน ก่อนตี้จะได้อู้จ๋าแจ้งข่าวสารต่างๆ นั้นก็ขอประชาสัมพันธ์ข่าวสารงานบุญหื้อกับญาติโยมตังหลายเนาะ ดังตี้ตุ๊ลุงได้อู้จ๋าประชาสัมพันธ์ไป ว่าตางคณะสงฆ์จังหวัดเจียงใหม่ร่วมกับส่วนราชการ ป้อก๊าประชาชนทุกส่วนในจังหวัดเจียงใหม่ และในเมตตาบารมีธรรมต้านเจ้าหลวงป้อ ต้านเจ้าคุณพระเทพมังคลาจารย์ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ และพระมหาเถระผู้หลักผู้ใหญ่ ได้ดำริในก๋านจัดสร้างพุทธมณฑลศูนย์รวมจิตใจ๋ของปี้น้องพุทธศาสนิกชน ประจ๋ำจังหวัดเจียงใหม่ ตี้บ้านโทกเสือ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งต๋อนนี้ก็ได้ดำเนินก๋านก่อสร้างกั๋นไปเรื่อยๆ บ่ว่าจะเป๋นหอประชุมน้อย ห้องน้ำ ห้องท่า หอฉัน ห้องฉัน อาคารตี้พักรับรองก็ทำไป ซึ่งก็มีพระมหาเถระครูบาอาจ๋ารย์ บ่ว่าจะเป๋นหลวงป้อวัดปันโอน ธรรมครูอมรธรรมทัศน์ หลวงป้อธรรมครูวัดลอยเคราะห์ หลวงป้อพระครูสุวิมลธรรมรักษ์ และก็หลายๆ รูป หลายๆ องค์ ก็ได้ร่วมกั๋นเป๋นเจ้าภาพสร้างกั๋นไป และก็ในส่วนของอาคารหอประชุมใหญ่ หรือสถานตี้ สังเวชนียสถาน กับปรับภูมิทัศน์ต่างๆ ก็ได้มอบหมายแต่ละอำเภอ เพราะนั้นก็เจิญจวนญาติโยมศรัทธานาบุญเน่อได้ร่วมกั๋น มีส่วนร่วมในก๋านสร้างพุทธมณฑลจังหวัดเชียงใหม่ โดยก๋านร่วมกั๋นบริจาคต๋ามก๋ำลังจิตเจตนาศรัทธา ไปฮ้อยไปฮอมไปฝากได้ทุกวัดทั่วจังหวัดเชียงใหม่เน่อ หรือใครไปสนทนาธรรมไปกราบไหว้สา พระเดชพระคุณหลวงป้อเจ้าคณะจังหวัดเชียงใหม่ หลวงป้อพระเทพมังคลาจารย์ ก็สามารถไปฮ้อยไปฮอมได้เน่อ จึงขอประชาสัมพันธ์หื้อทุกท่านได้ฮับทราบร่วมโมทนาบุญตวยกั๋น แถมงานนึ่งก็คือตี้วัดศรีโสดา เปิ้นก็มีงานเริ่มมาตั้งแต่วันตะวา วันก่อนนั้นน่ะ 8 9 10 เป๋นวัน แล้วก็วันตี้ 11 นี่เป๋นงานใหญ่ มีงานเฉลิมฉลองสมโภช ถวายตานหรือว่าปอยหลวง สิ่งก่อสร้าง แล้วก็ฉลองสมโภช ในโอกาสตี้วัดศรีโสดา เปิ้นมีก๋านสถาปนาตั้งวัดศรีโสดาครบ 90 ปี๋ ก๋านก่อตั้งวัดศรีโสดา แล้วก็ครบรอบ 90 ปี๋ อายุวัฒนมงคล พระเดชพระคุณหลวงปู่พระธรรมวชิรโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระเดชพระคุณหลวงปู่ เจริญอายุพรรษาอายุก๋าน อายุวัฒนมงคลมาครบ 90 ปี๋ ในวันตี้ 11 ตี้จะเถิงนี้ ก็เจิญจวนทุกท่าน และก็ในโอกาสครบรอบ 60 ปี๋ ก๋านก่อตั้งโครงก๋านพระธรรมจาริก ตี้ได้ไปเผยแผ่ นำพระธรรมกำสอนไปเผยแผ่สู่ดินแดนต๋ามภูเขาเหล่ากอต่างๆ ในพื้นตี้ราบสูง โครงก๋านพระธรรมจาริก สามสี่อย่างตวยกั๋นเน่อ ก็เจิญจวนทุกท่านได้ไปร่วมกั๋น โดยเฉพาะวันตี้ 11 จะมีพิธีสืบจะต๋า มีหัววัดหัววา เข้านำครัวกิ๋นครัวตานเข้าร่วม ตั้งแต่เมื่องายเป๋นต้นไปจ๋นเถิงเมื่อคืนปู้นนะ ตี้วัดศรีโสดา ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่เน่อ เจิญทุกท่านร่วมงานในครั้งนี้โดยทั่วกั๋น บกเข้ามาในส่วนของตางวัดวังสิงห์คำ วันนี้ขออนุโมทนาบุญขอบคุณเน่อ ญาติโยมตี้ได้มาร่วมเป๋นเจ้าภาพทำบุญ สมทบทุนสร้างกุฏิสงฆ์โฮงหลวงของวัดก็ดี มาเป๋นเจ้าภาพตานไม้กำสลี กำโจคกำชัย กำจะต๋าราศี เสริมบารมีปี๋ใหม่ ดังตี้ตุ๊ลุงได้บอกไปแต่ต้น ว่าเป๋นฮีตเป๋นฮอย เป๋นประเพณีตี้ได้ปฏิบัติกั๋นมา ปี๋นี้ก็มีเจ้าภาพเจ้าศรัทธาตี้ได้มาเป๋นเจ้าศรัทธาปู๋จาไม้กำ อันนี้เพิ่มเติมเน่อ เพิ่มเติมจากตี้ตุ๊ลุงได้ประกาศไปก่อนๆ ละ ก็เดี๋ยวจะ ถ้าประกาศเริ่มมาแหมมันก็จะเสียเวลา เวลามันน้อย ตี้มาเพิ่มเติมก็ขอบคุณอนุโมทนาบุญเน่อ กับโยมแม่ก่องคำ วงศ์แสง โยมแม่ก่องคำ วงศ์แสง เจ้าของผู้จัดก๋านร้านเจียงใหม่นพเกล้า ร้านเจียงใหม่นพเกล้า ประตู๋เจียงใหม่ โยมแม่ได้มาร่วมถวายปู๋จาไม้กำ จะไม้กำสลีกำจะต๋าบารมีหนึ่งเล่ม 500 บาท โยมแม่มาตลอดเหมือนกั๋น กิจกรรมกิจก๋านฟังจากวิทยุ ทราบข่าวตี้วัดมีงาน ทราบก๋านงานของตุ๊ลุง แม่ก็บ่ละมาตลอด ขอบคุณอนุโมทนาบุญตวย ท่านนั้นก็มีคุณโยมวิมล หรือว่าคุณโยมปานิสา วงศ์ใส นี่ก็ลูกสาวโยมแม่ก่องคำ ก็ร่วมเป๋นเจ้าภาพไม้กำหนึ่งเล่ม อนุโมทนาบุญกับโยมสุกิจ โยมสมศรี หอมทรัพย์ อันนี้ก็นำปัจจัยมาร่วมสมทบเน่อ ขออนุโมทนาบุญขอบคุณ วันก่อนก็มีครอบครัวของโยมปี้อัญชลี คำกิติ พร้อมครอบครัวบ้านเหมืองแฮ่ แล้วก็มีคุณโยมนางสาวนีรนุช มาลา นะ บ้านเหมืองแฮ่ คุณโยมชาตรี โยวัลภา ภูลสุภา จ่าสิบตำรวจอมรเทพ ติ๊บนามวัง คุณโยมอัญชลี ชนะพันธ์ คุณโยมชวันวิทย์ ภูลสุภา ก็มาร่วมเป๋นเจ้าภาพหนึ่งเล่ม คุณโยมสายัณ อินทกูล คุณโยมวาลี อินทกูล โยมสุรัตน์ อินทกูล นี่ก็มาร่วมปู๋จาแล้วก็มาก๊ำเป๋นตี้เรียบร้อยแล้ว ก็ขอบคุณอนุโมทนาบุญ ยังมีอยู่เนาะ เนาะ แหมประมาณสัก 10 เล่ม ก็จะหมดละ เพราะว่าปี๋นี้เวลาบ่มี ตุ๊ลุงบ่ได้ คนเฒ่าคนแก่ก็เตรียมก๋านเตรียมงานก่อสร้างตวย ก็เต้าตี้มีเนาะ ก็ยังญาติโยมตี้มีความประสงค์อยากจะเป๋นเจ้าภาพก็ยังมีอยู่ ก็เจริญปอนแจ้งเข้ามาได้ ถ้าได้มาก๊ำด้วยตัวเองก็ดี บ่ได้มาตุ๊ลุงก็จัดก๋านหื้อในวันตี้ 16 เพราะว่าตี้วัดวังสิงห์คำนี้ทำบุญตักบาตร ตานขันข้าว ตานเจดีย์ทราย ตานไม้ก๊ำ วันตี้ 16 เมษายน อันเป๋นวันเถลิงศกประกาศมหาสงกรานต์ราศีมีน ย้ายเข้าราศีเมษ เป๋นวันประกาศเปลี่ยนศักราชใหม่ เปลี่ยนตั๋วเปิ้งจากปีมะโรงเป๋นปีมะเสงอย่างเป๋นทางก๋าน นำเรียนแจ้งทุกท่านตวย ด้วยเวลาท้ายรายก๋านแถมหน้อยนึ่ง ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเนาะ เข้ามาได้ ในต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ก็ไลฟ์เข้ามากั๋น มีโยมแม่บุญปั๋นมีงาน โยม เนี่ย เวลาเฮาแตะไปปุ๊บมันก็เด้งไปตางใดฮู้หยัง มันเป๋นอะหยังของมันบ่ฮู้ ก็จะกดแก้ก็จะหาย โยมทองคำ ทิวงศ์คำ โยมเกียงคำ รุ่งไพโรจน์เนาะ ก๋ำลังผ่อ ก็มีใผแหม เดี๋ยวก่อน นะ มันเด้งไปเด้งมา มันหลุดไปไหน คนเฒ่า เทคโนโลยีมันจะดีแต่ตั๋วทำบ่เป๋น โยมทองคำ ทิวงศ์คำ โยม นะ มันเด้งตี้ อ๋อ บ่ผ่อเนาะ เบิดก็บ่ไล่ตอบเอา ใผจะอู้ตวยตุ๊ลุงเนาะ เข้ามาได้ ต๋อนนี้เวลายังปอมี 0817836540 0817836540 ใผจะอู้จะเอ่ยตวยตุ๊ลุงก็เข้ามา ต้านเจ้า ต้านพระครูวิมลวรวัฒน์ วัดปวกจ๊าง วัดจอกป๊อก วัดปวกจ๊าง ก็เข้ามาชม คุณโยมอรพิน ใจธิกร เจริญปอนเนาะ โยมชนจันทร์ จรคำ ครูบอย เทพประสิทธิ์ ต้นเฮือด วันก่อนเปิ้นไปลีปู้น เจริญพร เจ๊พันธุ์ นาเจียงใหม่ เจริญปอน ป้อเลี้ยงสุรพงษ์ บุญแฮ่เนาะ เจริญปอน ต้าน น้อมไหว้สาต้านเจ้าพระมหาคมสันจากกรุงเทพฯเนาะ เจริญปอนปี้หนานอีสม เตปิน ปี้หนานอีสม เจ็ดสี เจริญปอนโยมแม่สุพรรณี เจริญปอนโยมประสิทธิ์ อันนี้ก็ขอบคุณทุกท่าน อ้าว เจริญปอนโยมแม่ปราณี ว่าจาใด สาธุเจ้า ปี๋ใหม่จะเข้าไปนะเจ้า เจ้า ได้เลย เจ้า รอลูกเจ้า สาธุเนาะ เจ้า อนุโมทนาสาธุ เจริญปอน ขอบคุณโยมแม่ปราณี พยัคฆไคหพล เสือใต้ บ่ได้เหลือแค่เสือใต้ สิงห์เหนือก็เดี้ยง ชายกลางก็หายแสบ ชายกลางก็ไปเลี้ยงงัว สิงห์เหนือก็เดี้ยง เหลือแค่เสือใต้เนาะ คงทนถาวรอยู่ เป๋นกู้เป๋นทีมกั๋นไป กู้ ก็ก๋ำลังใจ๋ไป แล้วก็มี อย่างก็ เอฟซี แฟนฟัน แฟนฟัน แฟนพันธุ์ร่วง แม่อุ๊ยหม่อน จันทร์คำ 90 ป๋ายละ เป๋นก๋ำลังใจ๋อยู่ อ่ะ มีแหมก็ 0817836540 0817836540 ใครจะอู้ตวยตุ๊ลุงเข้ามา ขอบคุณเนอะ ปี้หนาน อีสม เตปิน พิทยาจารย์ อันนี้ก็เป๋นเจ้าภาพไม้ค้ำสองเล่ม เสาโฮงแหมนึ่งต้น 11,000 บาท นี่ก็เปิ้นได้เปิ้นก็ตานไป อย่างตุ๊เจ้าตั๋วนึ่งอะ กิ๋นไปตานไป เป๋นบุญกุศล เจริญปอนเน่อ คุณโยมสลินทิพย์ บุญเลิศ วันนี้ตึงครูบาอาจ๋ารย์ต้านเจ้า ต้านอาจ๋ารย์พระครูวัดปวกจ๊าง ก็ปิ๊กจากเยอรมนี แล้วก็มาสู่ดินแดนเวียงพิงค์เหมือนเดิม เดี๋ยวเสร็จจากนี้ก็ปิ๊กไปปู๊นแหมเนาะ ถ้ามีโอกาสเนาะ จะไปอยู่ไปกู้สัก 3 เดือน แต่มีข้อแม้นะ ต้องถวายตั๋วเครื่องบินไปกลับหื้อตวยเนาะ ไปคนเดียวบ่ได้ วิตามินบ่มี ถ้าจะหื้อไปอยู่ไปกู้นะ ก๋างพรรษาก็ได้เนาะ ก๋างพรรษาถ้าจะปลีกวิเวกไปอยู่เยอรมันสัก 3 เดือน เผลอๆ ก็ 3 ปี๋บ่ฮู้นะ ไปรับบรรยากาศไปชาร์จแบตเตอรี่ ปิ๊กมาแล้วจะมีสุขภาพดี เดี๋ยวต้านเจ้าพระครูเปิ้นจะออกก้าตั๋ว เลี้ยงดูปู่เสื่อเสร็จอยู่ปู๊นนะ เอา มีอีกไหม เหลือเวลาอีก 2 นาที ทดเวลาบาดเจ็บ 2 นาทีสุดท้าย ตังบ้านตังจองตังหน้าเฟซเนาะ มีอันใดจะติชมรายก๋าน ก็สามารถพิมพ์เข้าไปได้ ห้ามดราม่าเนาะ อย่ามาด่ากั๋นเจ้านะ นี่รายก๋านจริง มีอยากจะคอมเมนต์ ติชมรายก๋านก็คอมเมนต์เข้าได้ หรือจะให้จะฮ่อมบุญก็ได้เนาะ วันนี้ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว พร้อมคณะญาติ แม่ละออ ก็จะได้นำปัจจัย นำเสวียนเจดีย์ทรายมาตานในภาคค่ำวันนี้ เปิ้นโทรแจ้งเข้ามา ตุ๊ลุง มะแลงเนาะ จะเข้ามาได้เลย วันนี้อยู่ แต่ว่าวันพรุ่งนี้ไม่อยู่ พรุ่งนี้ก็กิจกรรมปล่อยป๋านะ วันนี้ได้อยู่ตวย บ่ได้อยู่ตวยก็บ่ฮู้ เพราะว่าต้องไปปฏิบัติศาสนกิจตี้วัดศรีโสดา ไปมุทิตาร่วมแรงจ้วยงานพระเดชพระคุณหลวงปู่ หลวงปู่แล้วก็เป๋นหลวงป้อของตุ๊เจ้า อย่างตี้ได้บอกไป เจริญก้าวหน้า เจริญรุ่งเรืองในพระศาสนา มาก็ด้วยเมตตาบารมีพระเดชพระคุณ เป๋นผู้ตี้ชุบเลี้ยง ผลักดันมาตั้งแต่ปี๋ 2530 30 กว่าปี๋ ตี้ได้อยู่ภายใต้ร่มบารมีของหลวงปู่ ตั้งแต่เปิ้นแต่งตั้ง หรือว่ามอบ เปิ้นฮ้องอะหยัง สมณศักดิ์ ตั้งแต่หลวงปู่เป๋นพระราชาคณาจารย์สามัญละ ตี้พระสุนทรพุทธิธาดา เปิ้นก็ตั้งหื้อตุ๊ลุงเป๋นพระสมุห์ แล้วก็ขึ้นมาเป๋นพระปลัดฐานะ แล้วก็ผลักดันขึ้นมาเรื่อยๆ จ๋นเจริญในพระศาสนา หลวงปู่มีพระคุณบุญใหญ่บุญหลวงกับตุ๊ลุง ก็ต้องไปสนองงานเปิ้นเนาะ เพราะนั้นวันพูกนี้ใผจะมาปบมาปะก็อาจจะไปเจอวันตี้ 11 มีไหมเอ่ย ไม่มีใครก็จะได้ร่ำลากันแล้วเนาะ สถานีวิทยุมันถึงดับปิ้ง เพราะบัดนี้ไปฟังกั๋นตางเฟซบุ๊ก บ่มีก็ลากั๋นก่อนเนาะ เดี๋ยวจะไปเบียดเวลาของรายการอื่นเปิ้น วันนี้ก็ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า พระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธา เอฟซี แฟนรายการไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเนาะ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเนาะ อยู่ดีมีสุขเหมือนกั๋นทุกรูปทุกตนทุกองค์ ทุกท่านทุกคนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ